ด ร้านส้มตำร้านนี้คือใส่บักหุ่งหน่วยใหญ่แท้ หวาน ส้มตำปูปลาร้าเด้อ จ้า โอ้โห มิดอิ่มซิมเลยบัดทีนี้ โอ้ย ห่ามึงเอ้ย อ้ายสิชวนข้อยไปเที่ยวบ่ ห่ากินซี้นมึงเอ้ย มึงน่ะหลบไป มันบังทัศนียภาพกูเบิดเนี่ย บักห่าโขมึงเอ้ย คิดว่าจะนำไปเที่ยว อ้าย เอาหยัง อันนี้ขายส้มตำแม่นบ่ครับ กะสิสั่งส้มตำนี่แหละครับ แล้วตำหยัง เดี๋ยวผมไปสั่งเองได้บ่ จั่งซั่นบ่ ครับ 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 ขอบคุณครับ อ้ายผา เอาหยังอ้าย สิสั่งส้มตำนี่แหละครับ อันปูปลาร้าเด้อครับ เอาแซ่บๆ แล้วก็ใส่หลายๆ เด้อครับ ใส่หยังจ้า หลายๆ นี่ ใส่นมนี่แหละครับ หลายๆ อุ๊ย บ่แม่น อันใส่น้ำตาล ใส่น้ำตาลหลายๆ พอดีว่าอ้ายเป็นคนมักหวานน่ะนะ ไปถ่าอยู่โต๊ะเลยจ้า แล้วเดี๋ยวสิเอาไปส่งดอก คือว่าอ้ายยืนถ่าอยู่หม่องนี้ได้บ่ อยากเบิ่งวิธีการตำส้มตำของแม่ค้านะ ทราบข่าวว่าร้านนี้เขาตำแซ่บนะ อยากฮู้ว่าวิธีการเป็นแบบใดนะครับ โรคจิตบ่นี่ ไปนั่งถ่าอยู่โต๊ะพุ้นน่ะ แล้วเดี๋ยวสิเอาไปส่งดอก ไป ที่รัก ซ่างเพิ่นเถาะ เพิ่นเป็นลูกค้า เฮาก็ต้องบริการเพิ่น นี่จั่งซี้ล่ะ เขาเอิ้นพ่อค้า เขาเอิ้นว่าบริการทุกระดับประทับใจ พ่อค้าครับ อัน คิดตังค์นะครับ จักบาทครับนี่ ตำบักหุ่งนี่ก็ 50 บาท โอ้ โอ้ ถืกๆ ดูตัวนี่ แล้วก็ค่าเบิ่งนมเมียข้อย 500 ฮะ หรือจะปฏิเสธว่าบ่ได้เบิ่ง คือแบบ DOM ยาน้ำบรรเทาอาการปวดเมื่อย เป็นยาสามัญประจำบ้านแผนโบราณ ใช้ได้ทั้งชายและหญิง ของเขาดีจริงๆ ค่ะ DOM จัดจำหน่ายถึงหน้าประตูบ้านท่านแล้วทั่วประเทศ สนใจติดต่อตามที่อยู่ด้านล่างนี้เลยนะคะ